주를 위해 살아가는 건 쉽지만은 않아요 나의 욕심 부와 명예 내려놓아야 하소 하지만 걱정하지 마요 나를 들이는 순간 아버지의 그 신선이 강하게 붙듯이 조 수많은 믿음의 선배들 주를 위해 살았죠 죽으면 죽으리라 아버지의 기쁨의 눈물 보며 내가 선한 싸움을 싸우고 나의 달려갈 길을 모두 마치고 아버지 향한 믿음을 지켰으니 이제 나를 위한 금연류가 주실 나의 아버지 내게만 아닌 주를 사모한 모든 자에게니라 보좌 앞에 앉은 나 기쁨의 눈물 흐르소 내 눈물 닦아주시는 주님 그 따뜻한 손이 나를 만지죠 내가 선한 싸움을 싸우고 나의 달려갈 길을 모두 마치고 아버지 향한 믿음을 지켰으니 이제 나를 위한 금연류가 주실 나의 아버지 내게만 아닌 주를 사모한 모든 자에게니라 주님이 홀로 가신 그 길 나도 따라가오 모든 물과 피를 흘리신 그 길을 나도 오가오 험한 산도 나는 괜찮소 바다 끝이라도 나는 괜찮소 죽어가는 저들을 위해 나를 버리길 바라오 아버지 나를 보내주오 나는 달려가겠소 목숨도 아끼지 않겠소 나를 보내주오 세상이 나를 미워해도 나는 사랑하겠소 세상을 구원할 십자가 나도 따라가오 생명을 버리면서까지 나를 사랑한 당신 이 작은 나를 받아주오 나도 사랑하오 나도 사랑하오 아버지 하늘의 문을 여시고 먼다라 칼라칸드리비아 성령께서 임자하시고 아래켄드리비 이 마음속에 아버지 기쁨과 찬양과 경배와 아버지 감사와 암박하시 사랑을 아래케드리비 가득 채워주시며 아버지 시간 오시드리비 하나님 찾으신 하나님의 아들 딸들이 있습니까 아버지 이 찬양의 기도와 예배에 아래케드리비 함께하는 하나님의 아들 딸들이 있습니까 아래케드리비 오시드리비 모두가 하나님께 모든 찬양과 경배를 올려드리오니 아버지 이 아버지 하나님 순간 아래케드리비 각자의 입술을 열어 고백하게 해 주시옵소서 마타라바 칼라비 아타라바바 아버지 하나님의 사랑하는 마음을 가지게 해 주시고 예수하를 찬양하는 마음을 가지게 해 주시며 아래케드리비 오시드리비 오시드리비 지금은 너무나도 작게 저희들이 이 땅 위에서 경배와 찬양을 올려드리지만 테러콜라칸드리비 아타라바바 영원히 경배 받으시게 합당하나 아버지요 아타라바바 영원히 천국에서도 아버지 영원히 하나님과 함께 찬양과 경배를 올려드릴 수 있도록 허락하여 주시옵소서 아버지요 이 땅 위에 살고 있는 80억 인구의 사람들은 아버지 모두 천국에서 내려왔으며 한 사람 한 사람 신묘막직하게 하나님의 계획하심으로 아래케드리비 그들의 얼굴 키트리비 형상 하나님의 형상으로 만드신 아주 신묘막직하게 만드신 귀한 영혼들입니다 아버지 그들은 모두다 아버지 사랑받기에 아버지 충분히 자격이 있는 사람들입니다 아버지 이 찬양을 하나님께 올려드립니다 당신은 사랑받기 위해 태어난 사람 아버지요 기뻐 받으시고 아버지 저희들에게 은혜와 사랑과 복을 허락하여 주시옵소서 당신은 사랑받기 위해 태어난 사람 당신의 삶 속에서 그 사랑받고 있지요 당신은 사랑받기 위해 태어난 사람 당신의 삶 속에서 그 사랑받고 있지요 대초부터 시작된 하나님의 사랑은 우리의 만남을 통해 열매를 맺고 당신이 이 세상에 존재함으로 인해 우리에게 얼마나 큰 기쁨이 되는지 당신은 사랑받기 위해 태어난 사람 지금도 그 사랑받고 있지요 당신은 사랑받기 위해 태어난 사람 지금도 그 사랑받고 있지요 아버지요 아버지요 이 시간도 하나님을 바라보며 아버지 천국에 저희들이 아버지 하나님 맹션이 준비가 되어 있다는 것을 저희들은 알고 있습니다 아버지 이 땅 위에서 어떤 삶을 산다고 하더라도 살아도 죽어도 예수아름의 믿음으로 천국을 바라보며 살아가게 해 주시옵기를 이 시간 간절히 올려드리옵나이다 아버지요 이 시간 찬양과 경배를 드리는 하나님의 아들 딸들이 있습니까 하늘 위의 집을 아버지 저희들이 정말 사모하면서 아버지 사랑하면서 천국을 바라보며 날마다 순간마다 걸어가는 저희들이 되게 해 주시기를 간절히 기도드립니다 초가삼간도 나는 만족하네 값진 재물도 내겐 없지만 앞으로 내가 하늘나라에 가면 순환금길을 거닐겠네 저 하늘 넘어 주계시는 분향 영원한 기쁨 넘치는 그곳 언젠가 내가 빛난 천국 이루러 주님과 함께 거닐겠네 날 가난하다 외롭다 말아요 천국길 가니 실망 없다네 이 세상 수고 모두 끝이 난 후에 저 천국 가서 멸류관 쓰리 저 하늘 넘어 주계시는 분향 영원한 기쁨 넘치는 그곳 언젠가 내가 빛난 천국 이루러 주님과 함께 거닐겠네 아버지 하나님을 찬양하기를 원합니다 아버지 하나님을 찬양하기를 원합니다 아버지 하나님의 모습과 하나님의 마음을 나타내 주시며 거룩하고 거룩하고 거룩하신 성령이여 이 시간 저희들과 함께 해 주시옵소 아버지 하나님의 아들 딸들을 지켜 주시며 항상 눈동자와 같이 저희들을 지켜 주시옵기를 간절히 기도를 드려옵나이다 나의 안에 거하라 나의 안에 거하라 나는 내 하나님이니 모든 환란 가운데 너를 지키는 자라 두려워하지 말라 내가 널 도와주리니 놀라지 마라 내 손 잡아주리라 내가 너를 지명하여 불렀나니 너는 내 것이라 내 것이라 너의 하나님이라 내가 너를 보배롭고 존귀하게 여기노라 너를 사랑하는 내 여호와라 아버지 하나님 말씀하시면 저는 어디든지 가야 합니다 저는 어디든지 갑니다 오직 예수의 마카라 갠드리비어스라 말씀하시면 내가 여기 싸움나이다 말씀하시면 아버지 올려드려옵나이다 함께 해주시옵소서 주님 말씀하시면 내가 나가리다 주님 뜻이 아니면 내가 멈춰서리다 나의 각오 써는 거 주님 뜻에 있으니 오 주님 오 주님 나를 이끄소서 주님 말씀하시면 내가 나가리다 주님 뜻이 아니면 내가 멈춰서리다 나의 각오 써는 거 주님 뜻에 있으니 오 주님 나를 이끄소서 뜻하신 그곳에 나 있기 원합니다 이끄시는 대로 순종하며 순종하며 살리니 순종하며 살리니 연약한 내 영혼 통하여 동하여 이라소서 주님 나라와 그 뜻을 위하여 그 뜻을 위하여 그 뜻을 위하여 뜻하신 그곳에 나 있기 원합니다 이끄시는 대로 순종하며 살리니 연약한 내 영혼 통하여 이라소서 주님 나라와 그 뜻을 위하여 오 주님 나를 이끄소서 예수와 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 예수님 감사합니다 이 시간 신념과 진정으로 오직 하나님께 모든 찬양과 경배를 올려드립니다 예수와는 하나님이십니다 하나님은 저희들과 날마다 순간마다 동행하시며 아버 아버지요 정말 감사와 찬양과 경배를 드리며 저희들이 죄를 위해서 돌아가신 예수와를 기념하며 이 시간 아버지 찬양과 아버지 감사와 경배를 드립니다 그가 찔림은 그가 찔림은 우리의 허물을 인함이요 그가 상함은 우리의 죄악을 인함이라 그가 진계를 받음으로 우리가 진계를 받음으로 우리는 우리는 다 양 같았어 그를 행하여 각기 제 길로 갔거늘 각기 제 길로 갔거늘 여호와 여호와 우리의 죄악을 그에게 악을 그에게 담당시켰또다 그가 멸시와 천대를 받음이 왠 왠 말이여 그는 추함도 사악한 사악한 죄악도 없음이라 그가 그가 초롱을 받음으로 우리가 우리가 귀함을 얻어도 다 우리는 다 양 같아서 그를 행하여 각기 제 길로 갔거늘 각기 제 길로 갔거늘 각기 제 길로 그를 그에게 담당시켰다 아멘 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 내 눈물이 고인 곳에 나의 눈물이 꼬이길 원해요 아버지 당신이 바라보는 영혼에게 나의 두 눈이 향하길 원해요 아버지 당신이 울고 있는 어두운 땅에 나의 두 발이 향하길 원해요 나의 마음이 아버지의 마음 알아 내 모든 뜻 아버지의 뜻이 될 수 있기를 나의 온몸이야 아버지의 마음 알아 내 모든 삶 당신의 삶 되기를 아버지 당신이 바라보는 영혼에 나의 모든 것 진정으로 아버지 복의 복의 근원이 되게 해주시기를 간절히 기도를 드리옵나이다. 알라포토로 모스다 카라비오스타라바바 안드레피아 칼라 칼라 칼드리비아 어디를 가든지 무엇을 하든지 예수와의 향기가 가득 나게 해주시고 안드레칼라 칼라 칼드리비오스타라바바 안드리비오스타라 칼라 케리비아 날마다 순간마다 찬양과 경배를 드리는 아버지 귀한 복의 근원들이 되게 해주시옵기 이 시간 간절히 기도를 드리옵나이다. 야곱의 축복 너는 담장 너머로 뻗은 나무 가지의 푸른 열매처럼 하나님의 귀한 축복이 삶에 가득히 넘쳐날 거야 너는 어떤 시련이와 도능이 이겨낼 강한 바리썸 전능하신 하나님께서 너와 언제나 함께 하시니 너는 하나님의 사랑 아름다운 하나님의 사랑 나는 널 위해 기도하며 내 길을 축복할 거야 너는 하나님의 선물 사랑스러운 하나님의 열매 주의 품에 꽃피운 나무가 되어줘 하나님의 마음을 아버지 슈타라 아칼라비아 예수와 커밍 채널을 통해서 부어드립니다. 아라칼라바사다라밥 하나님께서 찾으신 하나님의 아들 딸들이 있습니까? 아라케드리바바사 안드리바바사 안드리바바 한사람 한사람 무슈타라칼라칼라바르비아 예수와의 아버지 쿠로바보셔드리바라비라비라비아 안드리바바 예수와의 산다라라칼라바르비아 아스타라바바 제자되기를 원합니다. 칼라칼라라비라 각자 아버지 하나님 아버지 하나님 정말 각자 순드려 콜라카라비라 좋은 열매를 맺는 한사람 한사람 되기를 간절히 기도를 드리옵나이다. 또 하나의 열매를 바라시며 감사해요 깨닫지 못했었는데 내가 얼마나 소중한 존재라는 걸 대초부터 지금까지 하나님의 사랑은 항상 날 향하고 있었다는 걸 고마워요 그 사랑을 가르쳐준 당신께 주께서 허락하신 당신께 그리스도의 사랑으로 더욱 섬기며 이제 나도 세상에 전하리라 당신은 사랑받기 위해 그리고 그 사랑 전하기 위해 주께서 택하시고 이 땅에 심으셨네 또 하나의 열매를 바라시며 이 시간도 하나님 앞에 감사하여 찬양과 경배를 드리면서 부산다 칼라칸드리비아 알라칸드리비아 알라칸드리비아 북아메리카에서 남아메리카에서 아버지 요비오스트라바 호주대르에서 말라칸드리비아 두라바 바샤에서 아버지 중동에서 칼라칸드리비우스트라보 언드리비아 유럽에서 아브라칸드리비 cart трíd이비오스트라바 바라티비리오스트라바 반드리비아 아프리카에서 섬나라에서 볼라칸드리비우스트라바바 지구촌 어느 곳에 있던지 아래칸드리비오스트라바바 이 시간도 로콸라칸드리비아 하나님의 아들, 딸들이 있습니까? 아라카타라바, 수다라바, 신령과 진정으로 예수의 신부들이 있습니까? 아버지의 찬양과 경배를 올려 드리옵나이다. 아버지의 비우시다라바, 바칼라칸드리비아, 날마다 순간마다 함께해 주시고 아버지의 코르노, 코르, 캐타리비아, 수다라바바 은혜와 사랑을 부어주시며 아라카타라바, 저희들이 영이 깨어나고 수다라바바, 바칼라, 트리비아, 예수의 피의 부율로 바르고 씻고 아버지 덥습니다. 아라카타라바, 저희들이 영혼과 육체와 정신과 마음이 수다라바바, 바트리비아, 하나님의 은혜와 하나님의 사랑과 하나님의 아버지의 은혜로 부시다라바, 예수의 피로, 예수의 은혜로, 예수의 사랑으로 아버지 날마다 순간마다 거룩하고 깨끗하고 순결하고 순수하고 강하고 담대하고 아버지 성숙한 영혼이 되게 지켜주시옵소서 아라카타라바, 이 시간도 예수의 피를 사모합니다. 아버지의 시아타라바바, 산타라, 칼라카바, 인디리비아, 수다라바바 강력한 성령을 보여주시고 예수의 피로 수다라바바 거룩하고 깨끗하고 순수하고 강하고 담대하게 지켜주시옵기를 간절히 기도를 드리옵나이다. 아라카타라바바, 크루프프스톤드로 콜라바바, 앤드라바바 Now and Forever, 지금 이 순간부터 영원토록 경별 찬양과 경별 올려드리옵나이다. 힘을 더해 주시옵소서 나카라바바, 마카사라바바, 아바, 이리스라바바, 스타라바바 사랑합니다. 예수의 이름으로 모든 것을 올려드리옵나이다. 아멘 하나님을 경배하게 하소서 아라멘드라바바, 스타라바바, 발라드리비아 무엇보다도 하나님을 사랑하는 마음을 가지게 해주시고 모로코드라바바, 스타드라바바, 알라비아 무엇보다도 예수와를 사랑하는 마음을 가지게 해주시옵소서 발라바바, 스타드라바바, 알라비아 이 순간 아버지, 스타라바바, 알라비아 찬양과 경별 올려드리오니 마스다카라바바, 스타라바라비아, 파스타라비아 아버지 찬양과 경별을 받으시게 합돈하나 아버지, 먼다라바, 칼라칸드라비아 스타라바바, 야외 성님 예수와만을 오직 아버지 하나님 높여드리고 찬양과 경별 올려드리옵나이다 레스타라바바, 알라바바, 스타드라바바, 스타드라바바 아버지, 이 순간 아버지, 함께하는 하나님의 아들, 딸들이 있습니까? 레스타드, 켈레칸드리비아, 스타라바바, 발라드리비아 아라바라, 캔드리비아, 스타라바바, 스타드라바바 아버지, 이 시간, 아버지, 저와 함께하는 하나님의 아들, 딸들이 있습니까? 레스타드, 켈레칸드라바, 스타드라바바, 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 스타드라바바 아버지, 생명책이 기록되어 제는 하나님의 아들, 딸들이 있습니까? 다 함께 모여 사라카라마 스타드라바바, 킬라바바, 스타드라바바 신렴과 진정으로 하나님께 아버지 경배와 찬양과 경배를 올려드리기를 원합니다 아버지, 찬송을 올려드리기를 원합니다 영광받으시고 아버지, 기뻐 받으시옵소서 레스타드라바바, 스타드라바바, 함께해 주시옵소서 예수로 나의 구주삼곰 성령과 피로써 거듭나니 이 세상에서 내 영혼이 하늘의 영광 누리도담 이것이 나의 간증이요 이것이 나의 찬송일세 나 사는 동안 끊임없이 구주를 찬송하리로다 온전히 주께 맡긴 내 영 사랑의 음성을 듣는 중에 천사들 왕래하는 것과 하늘의 영광 보리로다 이것이 나의 간증이요 이것이 나의 찬송일세 나 사는 동안 끊임없이 구주를 찬송하리로다 주안의 기쁨 누림으로 마음의 풍랑이 잔잔하니 세상과 나는 간곳없고 구석한 주만 보이도다 이것이 나의 간증이요 이것이 나의 찬송일세 날 사는 동안 끊임없이 구주를 찬송하리로다 아리로다 아바하리비오스 다칼라켄드리비오스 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 성령이 성령이 오소스마타라비오 불같은 성령이 함께하시옵소서 영적인 제사를 드리며 찬양과 감사하고 경배를 드리기를 원합니다 아리로다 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 내 주사함 받고서 코롬멀로스 다칼라비오 올려드리오니 아버지의 바스라미알라비오 함께하시옵소서 내 주사함 받고서 예수를 한 뒤 나의 모든 것 다 변했네 지금 나의 가는 길 천국길이요 주의 피로 내 죄를 씻었네 나의 모든 것 변하고 그 피로 구속받았네 하나님은 나의 구원되시오니 내게 정죄함 없겠네 주님 밝은 빛 되사 어둠에 치고 나의 모든 것 다 변했네 지금 내가 주와 배언정케 됨은 주의 공로를 의지함일세 나의 모든 것 변하고 그 피로 구속받았네 하나님은 나의 구주되시오니 내게 정죄함 없겠네 내게 정죄함 없겠네 주님 밝은 빛 되사 어둠에 치고 나의 모든 것 다 변했네 지금 내가 주와 배언정케 됨은 주의 공로를 의지함일세 나의 모든 것 변하고 그 피로 구속받았네 하나님은 나의 구원되시오니 내게 정죄함 없겠네 내게 성령이 마구 구신 사랑 나의 맘에 가득 채우며 모든 공포 내게서 물리치시니 내 맘 항상 주 안에 있도다 나의 모든 것 변하고 그 피로 구속받았네 하나님은 나의 구원되시오니 내게 정죄함 없겠네 아베 켈레 켄드리비오 스타라발라 켄드리비오 아라노구 사카라마 타라비야 스타라발발라비야 아바하니 켜시타라멜로 스타라발라 켄드리비야 스타라발바 이 순간 아버지 하나님 피우시따라 저희들의 정성과 마음을 올려 스타라발라비야 스타라발라비야 하나님께 알라카타라발라 사느라 찬양과 경보를 올려드려오니 아버지 받아주시고 모스 다카라말라 카타라비야 저희들의 마음에 아버지 성령으로 가득 채워주시옵기를 간절히 기도를 드려옵나이다 변찮은 주님의 사랑과 거룩한 보혈의 공로를 우리 다 찬양을 합시다 주님을 만나볼 때까지 예수는 우리를 깨끗게 하시는 주시니 그의 피 우리를 눈보다 더 희게 하셨네 우리를 깨끗게 한 피는 무궁한 생명의 물일세 생명을 구원한 친구들 하나님 찬양을 합시다 예수는 우리를 깨끗게 하시는 주시니 그의 피 우리를 눈보다 더 희게 하셨네 주님의 깨끗한 보혈을 날마다 입으로 간증해 담대히 싸우며 나가세 천국에 들어갈 때까지 예수는 우리를 깨끗하게 하시는 주시니 그의 피 우리를 눈보다 더 희게 하셨네 십자가 트튼히 붙잡고 날마다 이기며 나가세 머리에 머리에 멸류관 쓰고서 주 앞에 찬양할 때까지 예수는 우리를 깨끗게 하시는 주시니 그의 피 우리를 눈보다 더 희게 하셨네 아브라칼라마스타라비언드로 코스타라칼라칸드리비아 아브라칼라칸드리비아 스타라칸드리비아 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 이 순간 예수와를 찬양합니다 아라바스타라바바 예수와의 피를 아버지 사모하며 아라칼라반바 아라바스타라바바 예수 하나님을 사랑하는 마음을 가지게 해주시기를 간절히 간절히 기도를 드려옵나이다 아시데블리비아 예수 systematically 예수 아랫라반바 예수 예수님 아버지 저희들의 마음에 들어 오사오사 아라바스타라바바 가르쳐주시고 온전히 사랑으로 저희야들을 이끌어주시고 저희들을 보화해주시기를 간절히 기도를 드렸옵나이다 예수의 피를 불러 아버지 덮고 씻고 바르고 날마다 아버지 아라반브라 그 피를 아버지 하나님 급히 공로를 아버지의 의지를 하며 아버지 날마다 순간마다 천성 가는 그 앞날까지 날마다 순간마다 나아가기를 원합니다. 아버지의 비오스라보 도와주시옵소서. 내 주를 가까이 하게 함은 내 주를 가까이 하게 함은 십자가짐 같은 고생이 남 내 일생 소원은 늘 찬성하면서 죽게 떠나가기 원합니다. 내 고생하는 거 옛 야곱이 돌베개 베고 잠갔습니다. 꿈에도 소원이 늘 찬성하면서 죽게 떠나가기 원합니다. 천성에 가는 길 험하여도 생명길 되나니 은혜로다 천사 날 부르니 늘 찬성하면서 죽게 떠나가기 원합니다. 야곱이 잠 깨어 일어난 후 돌단을 쌓은 것 보혼받아서 숨질 때 되도록 늘 찬성하면서 죽게 떠나가기 원합니다. 천사 날 부르니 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 이제 예수와를 만났습니다 예수와를 찬양합니다 감사와 찬양과 경비를 드리며 예수와를 사랑하는 마음을 가지게 해주십시오 간절히 기도를 드리옵나이다 예수와를 찬양합니다 내가 몰라 영광의 주님을 비방했다 지극한 그 흔해 내게 넘쳐 날 불러주시니 고마워라 나 받은 달란트 얼마론가 나 힘써 그것을 남기어서 갑절로 주님께 바치오면 충성된 종이라 상주시림 천하고 무능한 나에게도 귀중한 직분을 맡기셨다 그 흔해 고맙고 고마워라 이 생명 바쳐서 충성하리 내 하는 일들이 하도 적어 큰 열매 눈앞에 안 베여도 주님께 죽도록 충성하면 생명의 멸류관 얻으리라 이 시간 아버지 성령님의 지혜를 구합니다 성령님의 능력을 구합니다 아버지 저희들이 마음속에 아버지 진정한 성령으로 아버지 하나님 피오시다라봐 가득 채워주시고 날마다 순간마다 예수의 피해 보일로 저희들의 영혼과 육지의 정신과 마음을 발라주시고 아라케트리바 저희들이 영혼과 육지의 정신과 마음이 거룩하고 깨끗하고 순결하고 순수하고 강하고 담대하게 아버지와 성숙한 아버지 영혼이 될 수 있도록 아버지 도와주시옵소서 아키슨더러 비오시드라바 빨라트리비아 어떠한 상황과 환경 속에서도 예수하를 사랑하는 마음을 가지게 해주시고 어떠한 상황과 환경 속에서도 예수하를 믿는 믿음을 굳게 잡게 해주시고 저희들이 멸류관을 빼앗기지 않도록 아버지 지켜주시옵소서 태산을 넘어 혐곡에 가도 아키트리비아 오직 예수하와 함께 날마다 순간마다 할렐루야 예수하와 함께 아버지 나아갈 수 있는 아버지 저희들이 되게 해주시옵기를 간절히 기도를 드리옵나이다 아멘 태산을 넘어 혐곡에 가도 빛가운데로 걸어가면 주께서 항상 지키시기로 약속한 말씀 변치 않네 하늘의 영광 하늘의 영광 나의 맘속에 차고도 넘쳐 할렐루야를 힘차게 불러 영원히 주를 찬양하리 캄캄한 밤에 다닐 지라도 주께서 나의 길 되시고 나에게 밝은 빛이 되시니 나에게 밝은 빛이 되시니 길 잃어버릴 염려 없네 하늘의 영광 하늘의 영광 나의 맘속에 차고도 넘쳐 할렐루야를 힘차게 불러 영원히 주를 찬양하리 광명한 그 빛 마음의 바다 명랑한 천국 바라보고 할렐루야를 힘차게 불러 날마다 빛에 걸어가리 하늘의 영광 하늘의 영광 하늘의 영광 나의 맘속에 차고도 넘쳐 할렐루야를 힘차게 불러 영원히 주를 찬양하리 아버 아버지여 루시타 칼라 칸드리비아 이 시간 아버지 피오스타라 말라 칸타게오스토 경배와 찬양 올려드리옵나이다 아시아 칼라 비오스토 지구촌 곳곳에서 말라 칼라 칸드리비아 아버지여 모스토라 칼라 칸드리비아 레트리비아 라판바스토리비아 북아메리카에서 손드리비아라비아 남아메리카에서 만드리비아 호주 대륙에서 말라트리비아 아시아에서 몬드로 칼라 칼리비아 아버지여 시안드리비올라 중동에서 칼라 칸드리비아 시안드리비아 아프리카에서 모터리바바 온드리비오 시안드리비아 유럽에서 말라 칼드리비아 아버지여 섬나라에서 코롤트로 부시드리비아 러비아 언덕코라 칸드리비아 시안드리비아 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 야외 성님 예시아만 아버지 찬양하게 해주시고 경배와 아버지 키리비오 시안드리비아 아버지 감사드립니다 저희들이 슈타칼라비 온드리비아 시안드리비아 시안드리비아 이 아버지 찬양과 경배를 드릴 때에 안사라디레바 지구촌 어딘가에서 몬더라바 시안드리비아 하나님 무스드리비아 누군가 아버지 저와 함께 베어스드라 칼라켄드리비아 찬양과 경배를 드리는 하나님의 아들 딸들이 있습니까 라카스드리비아 시안드리비아 그들의 마음속에 성령으로 가득 채워주시고 말라카 시안드리비아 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 아버지 찬양과 경배로보수다라바바 예수아를 사랑하는 마음으로 가득 채워주시옵기를 간절히 기도를 드리옵나이다 아라비아 어수다라바바 샌드라비아 찬양과 경배를 받으시게 합당하나바 아버지야 모노토라바 스타라비아 저희들에게 복과 복의 복을 더하여 주시옵소서 마타라비아 알라바 카스타라비아 온전히 아버지 경배를 받으시옵소서 마카라바 홀로 받으시옵소서 아라비아 어수다라바바 아라테리비아 저희들의 마음속에 만드라바바 샌드라비아 찬양의 향기가 아버지 피오 어수다라바바 샌드라비아 알라바 가득하게 해주시며 아스타라바 날마다 순간마다 그리스도의 향기로 아버지 어수다라바바 샌드라비아 가득 아버지 안 채워주시옵니다 아라바 아스타라비아 그리스도의 향기를 뿜어내는 자들이 되게 해주시옵기를 아버지 기도를 드리옵나이다 아스타라바바 샌드라비아 알라비아 아버지 감사 찬양과 경배를 드립니다 오직 아버지 거룩하시옵고 아버지 케리비아 스타라바바 샌드라비아 아버지 거룩하시 거룩하신 야외성님 예수 홀로 영광을 받으시며 거룩하신 아버지 예수와 이름으로 모든 찬양과 경배를 올려드렸사옵나이다 아멘 아버아버지 당신의 이름은 야외성님 예수하십니다 이 시간 하나님의 이름을 오직 높여드립니다 아버지 이 시간 찬양과 경배를 드리기를 원합니다 샘물과 같은 보혈로 예수와의 보혈로 거룩하신 예수와의 보혈로 제 영혼과 육체와 정신과 마음을 덮어주시고 아버지 누구든지 하나님의 아들 딸들이 있습니까 누구든지 아버지 이 아버지 하나님 보혈아버지 찬성예배에 참여하는 하나님의 아들 딸들이 있습니까 그들의 영혼과 육체와 정신과 마음 나사렛 예수와의 피로 덮으소서 아버아버지 찬양과 경배를 올려드립니다 아버지 모든 영광과 경배를 홀로 받으소서 예수와의 이름으로 기도드립니다 아멘 온전히 찬양과 경배를 드립니다 예수 예수 영광 중에 구름 타시고 천사들을 세계만국 모든 곳에 보내어 구원 얻은 성도들을 모으리 나팔 불 때 나의 이름 나팔 불 때 나의 이름 나팔 불 때 나의 이름 부를 때의 잔치 참여하겠네 무덤 속에 잠자던 자 그때 다시 일어나 영화로운 부활 승리 여드림 주의 택한 모든 성도 구름 타고 올라가 공중의 수주의 얼굴 배우림 나팔 불 때 나의 이름 나팔 불 때 나의 이름 나팔 불 때 나의 이름 부를 때의 잔치 참여하겠네 주님 다시 오실 날을 우리 알 수 없으니 항상 기도하고 깨어있어서 기쁨으로 보자 앞에 우리 나가서도록 그때까지 참고 기다리겠네 나팔 불 때 나의 이름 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 부를 때의 잔치 참여하겠네 나팔 불 때 나의 이름 나팔 불 때 나의 이름 나팔 불 때님 다시 오실 때 나팔 불 때 나의 이름 나팔 불 때 나의 이름 구주여 십자가 보혈로 죄 씻은 받기를 원하네 내 죄를 씻으신 주 이름 찬송합시다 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 내 죄를 신수신 주 이름 찬송합시다 죄약을 속하여 주신 주 내 속에 들어와 계시네 십자가 앞에서 주 이름 찬송합시다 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 내 죄를 신수신 주 이름 찬송합시다 주 앞에 흐르는 생명수 날씨 서정하게 하시네 내 깊은 정성을 다하여 찬송합시다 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 내 죄를 신수신 주 이름 찬송합시다 내 죽게 회개한 양심은 생명수 가운데 젖었네 흠없고 순전한 주 이름 찬송합시다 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 내 죄를 신수신 주 이름 찬송합시다 나 속죄함을 받은 후 한없는 기쁨을 다 헤아릴 수 없어서 늘 찬송합니다 나 속죄 받은 후 나 속죄 받은 후 주를 찬미하겠네 나 속죄함을 받은 후 내 맘이 새로워 주 뜻을 준행하면서 죄기를 버리네 나 속죄 받은 후 나 속죄 받은 후 주를 찬미하겠네 나 속죄 받은 후 주의 이름 찬미하겠네 나 속죄함을 받은 후 성령이 오셔서 나 속죄 받은 후 하나님 찬송합시다 나 속죄 받은 후 하나님 찬송합시다 나 속죄 받은 후 나 속죄 받은 후 주를 찬미하겠네 나 속죄 받은 후 주의 이름 찬미하겠네 나 속죄 받은 후 나 속죄 받은 후 나 속죄 받은 후 주를 찬미하겠네 나 속죄 받은 후 주의 이름 찬미하겠네 나 속죄 받은 후 주의 이름 찬미하겠네 나 속죄 받은 후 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 시키리비알라바바 모든 영혼들 아버지 영혼과 최정신과 마음 아버지 큐를 피어서 따라 봐 거룩하고 깨끗하고 순결하고 순수하고 강하고 담대하고 성숙하게 아버지 지켜주시고 보아주시고 예수의 피로 발라주시옵소서 나의 죄를 씻기는 예수의 피밖에 없네 다시 성쾌하기도 예수의 피밖에 없네 예수의 흘린 피 날 희게 하오니 귀하고 귀하다 예수의 피밖에 없네 나를 정쾌하기는 예수의 피밖에 없네 사죄하는 증거도 예수의 피밖에 없네 예수의 흘린 피 날 희게 하오니 귀하고 귀하다 예수의 피밖에 없네 나의 죄 속하기는 예수의 피밖에 없네 나는 공로 없도다 예수의 피밖에 없네 예수의 흘린 피 날 희게 하오니 귀하고 귀하다 예수의 피밖에 없네 평안함과 소망은 예수의 피밖에 없네 예수의 흘린 피 날 희게 하오니 귀하고 귀하다 예수의 피밖에 없네 영원토록 내 할 말 예수의 피밖에 없네 나의 찬미 제목은 예수의 피밖에 없네 예수의 흘린 피 날 희게 하우니 귀하고 귀하다 예수의 피밖에 없네 비오스도 그의 모코시아 캐리비아 알라비안다라비에스드라비 알라비아 카사라비아 아라비토라바바 샌드라바 찬양과 경비를 받으시기에 합당한 아버지 비오스도 카라비안다라바바 이 시간도 성료를 보여주시고 알라켄드리비 오스도라바바 스트리 칼라바바 예수의 표의 불로 저희들을 적수해 주시옵소서 알라캄 오스도라바바 에키트리미 오스도라바바 모든 영광과 찬양과 경비를 받으시옵소서 알라바 타드라바 스튜라바 마누왕의 주 구라바바 샌드라바 예수의 마스라비아 알라바 컴으로드 예수의 마라나타 알라비교 스튜라바바 함께 해주시옵소서 샘물과 밭은 보혈은 이마누엘 피로다 이 샘의 죄를 씻으면 정하게 되겠네 정하게 되겠네 정하게 되겠네 이 샘의 죄를 씻으면 정하게 되겠네 저 도적 회개하고서 이 샘을 씻었네 저 도적 같은 이 몸도 죄 씻기 원하네 죄 씻기 원하네 죄 씻기 원하네 저 도적 같은 이 몸도 죄 씻기 원하네 속함을 얻은 백성은 영생을 얻겠네 샘솥뜨다는 피곤세 한없이 또다 한없이 또다 한없이 또다 샘솥뜨다는 피곤세 한없이 또다 날 정쾌하신 피보니 그 사랑은 없네 살동안 받는 사랑을 늘 찬송하겠네 늘 찬송하겠네 날 살동안 받는 사랑을 늘 찬송하겠네 이후에 천국 올라가 더 좋은 노래로 날 구속하신 은혜를 늘 찬송하겠네 늘 찬송하겠네 늘 찬송하겠네 날 구속하신 은혜를 늘 찬송하겠네 예수 십자가에 흘린 피로써 그대는 씻기여 있는가 더러운 죄 희게 하는 능력을 그대는 참으지 않은가 예수의 보혈로 그대는 씻기여 있는가 마음속에 여러가지 죄약이 깨끗이 씻기여 있는가 주의 수와 밤낮으로 늘 함께 그대는 행동을 하는가 아무 때나 어디든지 그대는 십자가 붙들고 있는가 예수의 보혈로 예수의 보혈로 그대는 씻기여 있는가 마음속에 여러가지 죄약이 깨끗이 씻기여 있는가 주님 예수 다시 올 때 그대는 영접할 예복이 있는가 그대 몸은 거룩한 곳 성전에 들어갈 준비가 됐는가 예수의 보혈로 그대는 씻기여 있는가 마음속에 여러가지 죄악이 깨끗이 씻기여 있는가 모든 죄의 더러워진 예복을 주 앞에 지금 다 벗어서 샘물같이 솟아나는 보혈로 눈보다 너에게 씻기여 있는가 예수의 보혈로 그대는 씻기여 있는가 마음속에 여러가지 죄악이 깨끗이 씻기여 있는가 모든 죄의 더러워진 예복을 지금 다 주 앞에 벗어서 샘물같이 솟아나는 보혈로 눈보다 너에게 씻기여 있는가 예수의 보혈로 그대는 씻기여 있는가 마음속에 여러가지 죄악이 깨끗이 씻기여 있는가 할렐루야 우리를 죄에서 구하시려 주 예수 십자가 지셨으니 기쁘게 부르세 할렐루야 나 구원 얻었네 찬송하세 찬송하세 주님 나를 구하셨네 찬송하세 찬송하세 주가 구원하셨네 주가 구원하셨네 우리를 주께서 구했으니 이전에 행하던 악한 일과 주와 그 더러운 모든 죄를 온전히 버렸네 찬송하세 찬송하세 주님 나를 구하셨네 찬송하세 찬송하세 주가 구원하세 주가 구원하셨네 나 지금 죄에서 쌓아 한 바다 거룩한 백성이 되었으니 이 육신 장막을 벗을 때도 겁날 것 없겠네 찬송하세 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 주님 나를 구하셨네 찬송하세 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 주가 구원하셨네 우리가 이 세상 떠날 때에 예수의 손목을 굳게 잡고 영원히 즐거운 천국에서 주 함께 살겠네 찬송하세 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 주님 나를 구하셨네 찬송하세 찬송하세 주가 구원하셨네 아바이리비슈드라비아 렛케드비아스다라비아 렛콘다라비아스다라바바 이 순간 신령과 진정으로 비아스다카라비아라바바 연드로보다라바바 하나님께 모든 영광과 찬양과 경배를 올려드립니다 렛스드라바바 기뻐 받으시고 아시아카라바바 홀로 용광 받으시며 아라케트리비아스다라바바 이 아버지 보혈 찬송 보다라칼라바바 올려드리는 시간 가운데 하나님 용광 받으시고 로보다라바바 신부의 준비를 위하여서 아라케트리비아스다라바바 저희들의 영혼과 육체중심과 마음바라스드라바바 강력한 성료를 보여주시고 예수의 피혈을 보여주시고 덮어주시고 씻어주시고 아버지 깨끗하게 저희들을 씻어주셔서 로보다라바바 신부의 준비를 위하여서 아라케트리비아스다라바바 저희들의 영혼과 육체중심과 마음바라스드라바바 강력한 성료를 보여주시고 예수의 피혈을 보여주시고 덮어주시고 씻어주시고 아버지 깨끗하게 저희들을 씻어주셔서 저희들의 영혼과 육체중심과 마음이 마사렛 예수의 피로 말미암아 사타리야라 캔드리바바 거룩하게 깨끗하고 순결하고 순수하고 강하고 담대하고 성숙한 예수의 준비된 아버지 그리스도의 아버지 신부가 되게 해주시기를 간절히 기도를 드립니다. 모든 영광과 찬양과 경배를 오직 하나님께서 영광 받으시옵소서 예수의 이름으로 셰타리비아 간절히 아버지 이 영광과 찬양과 경배를 올려 드립니다. 아라비스타라바바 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 이 시각 한지를 기도 드립니다. 예수의 이름으로 기도 드립니다. 아멘 죄에서 자유를 얻게 함은 보혈의 능력 주의 보혈 시험을 이기는 승리되니 참 놀라운 능력이로다 할렐루야 주의 보혈 능력이 또다 주의 피피피 미드오 주의 보혈 그 어린 양의 매우 귀중한 피로다 할렐루야 육체의 정욕을 이길 힘은 보혈의 능력 보혈의 주의 보혈 정결한 마음을 얻게 하니 참 놀라운 능력이로다 주의 보혈 주의 보혈 능력이 또다 주의 피피피 미드오 주의 보혈 그 어린 양의 매우 귀중한 피로다 눈보다 더 희게 맑히는 것 보혈의 능력 주의 보혈 부성한 모든 것 부성한 모든 것 말키시니 참 놀라운 능력이로다 주의 보혈 능력이 또다 주의 피피피 미드오 주의 보혈 그 어린 양의 매우 귀중한 피로다 구주의 보혈 구주의 보금을 전할 제목 보혈의 능력 주의 보혈 날마다 나에게 찬송 주니 참 놀라운 능력이로다 할렐루야 주의 보혈 능력이 또다 주의 피피피 미드오 주의 보혈 그 어린 양의 매우 귀중한 피로다 주의 보혈 아베클리피 안드라비야 스타라바 안드라비야 하사카니 미어스토로우 부스라라비야 아라비야 칼라비야 안드라바바 영원토록 예수도 거라비야 스타라바바 야외성님 예수와 영원토록 찬양과 경비를 받으소서 마스아케 리위얼로 비연드로 부스라바라비 안드라비야 스타라바바 아라케테라바바 컴 롤드 예수와 크레스테리 아라케테리바 컴 롤드 예수와 크레스테리 위올라바바 마라나타라 스타라바라비야 아라케테라바 약속하신 그 시간들이 점점점 다가오고 있습니다 라바 스타라바라비야라바바 아시아크레비야라바바 수안드라바 전 아버지 세계 하나님의 아들, 딸들이 위우스타라바바 선택받은 자들 아라케리비야 스타라바라비야 생명체에 기록되어져 있는 하나님의 아들, 딸들이 위우스타라바라바라비야라비야 예수와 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 의심을 알고 믿고 아버지 스스로 준비하고 회개하는 아버지 은혜의 시간이 되게 하실 수 없어서 볼로코라마 니카라켄드리비오 스타라바바 시어트라볼론 니리리바 할라비야드로 복고 사카라비야 스타라바바 아라케리바바 모든 아버지 더러운 아버지 영들 스타라바바 주변에 모든 악한 영들을 모두 다 쫓아내어 주시고 아버지 저희들의 마음속에 있는 아버지 모든 더러운 아버지 하나님 검은 덩어리들을 모두 다 녹여 주시옵소서 진정한 후기를 할 수 있도록 성령이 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 보아 주시옵소서 아라케드리비오 스타라바바 아라케드리비오 스타라바바 하나님과 동행하기를 원하옵고 아라비야 스타라바바 날마다 순간마다 우리 예수와 저희들과 함께하여 주시옵소서 마귀들과 싸울지라 죄악벗은 형제여 담대하게 싸울지라 저기 약한 적병과 심판 날과 멸망의 날 내가 섰는 눈앞에 곧 다가오리라 영광 영광 할렐루야 영광 영광 할렐루야 영광 영광 할렐루야 고승리하리라 마귀들과 싸울지라 죄악벗은 형제여 고함치는 무리들은 흉한 적군 아닌가 무섭고도 더러운 죄 모두 떨쳐버리고 주 예수 부뚜렐라 영광 영광 할렐루야 영광 영광 할렐루야 영광 영광 할렐루야 고승리하리라 마귀들과 싸울지라 죄악벗은 형제여 구주 예수 그리스도 그 심판을 벌리고 너를 도와주시려고 서서 기다리시니 너 어서 나오라 영광 영광 할렐루야 영광 영광 할렐루야 영광 영광 할렐루야 고승리하리라 아래기 비오시다라 비알라바바 리틸리 비알바바 에네디에코스 사카라바바 샌드레 망고는 요하요 아랫빛시간도 제주도 함께하여 주시고 무르트라바바 찬양과 경비를 받으시기에 합당한 하나님이시여 부시다라바바 샌드라바바 누구든지 하나님의 아들 딸들이 비오시다라바바 그들의 이름이 생명체계 기록되어져 있는 하나님의 아들 딸들이 찾으시오며 룹수 비알라바 하나님께서 찾으신 하나님의 아들 딸들이 유주 트리비알라비아 생명체계 기록되어져 있는 하나님 아들 딸도 다른 사람도 빠짐없이 비시따라 바 휴게 참여할 수 있도록 아버지 함께해 주시옵소서 고르부로 스타라바 바 스타드라비아 레케리비아 스타라바바 함께해 주시옵소서 따라라라 라라라 라라라 라라라라라 라라라라 할렐루야 비야 스타라바바 야 트리비아 에이 자막 alma 자막 하나님의 선택받은 하나님의 아들 딸들을 아버지 피어서 한 사람도 빠짐없이 보였다라봐 저희들이 준비되고 아버지 한 사람도 빠짐없이 올라갈 줄 믿사옵나이다. 하나님의 아버지 정하신 때 예슈어터라바바 샌드라 모든 것이 이루어질 줄 믿사옵나이다. 영원히 경배를 받으며 아버지 피오수다라비야라바바 예슈라를 위하여 마지막 숨까지 아버지 피오수다라바바 두 발로 시에트라바바 서있게 하여 주시옵소서. 모든 영광과 찬해가 경배를 받으시옵소서. 사랑합니다. 마라나타 예슈아. 아멘.